ลองหลุดดิ เกาะน้อยเดียวนึงจบ ขำคอเลย เฮ้ย สวยงามครับ ใส่กำลังงามเลยครับพี่น้อง นี่ แจ๋วพี่น้อง ใส่หัวปน แล้วปลาคอครับพี่น้อง โอ้ ตัวใหญ่อยู่พี่น้อง ตรงอยู่ครับ นี่ โอ้ อึ๊บ โอ้ พี่น้อง โอ้ เอ้า เบ็ด ของเบ็ดทั้งพี่ละ โอ้ ใส่งามๆ นะครับพี่น้อง พุ้นอะ ใส่นี่แหละที่ต้องการ เดี๋ยวเปลี่ยนนิดหน่อยนี่ เบิ่งมันบิด บิดจนสิจำนั่นเว้ย สวยงาม แซ่บ เอ้า โอ้ย ปลาคอ ปลาคอกินปลาคอครับพี่น้อง เห็นปะครับ ปลาคอน้อย ปลาคอใหญ่กินปลาคอน้อยครับพี่น้อง โอ้ แจ๋วพี่น้อง แจ๋ว เอ้า อึ๊บ โอ้ย สวัสดีครับผม สวัสดีเอฟซีทุกท่านครับ สวัสดีพี่น้องทุกคนทุกคนครับ ครับ มาพ้อกันคือเก่าครับพี่น้อง พ้อกันตอนค่ำๆ จังน้อยครับ โอ้ย 6 โมงแล้วพี่น้อง ขาตะเลาะหาหม่องใส่ครับ บ่มีหม่องใส่แล้วครับ กลับมานาขึ้นคือเก่า กลับมานาพี่ใหญ่ไหมนี่แหละครับ ครับ สวัสดีครับ สวัสดีครับ ปูน ปูนครับ กลับมาใส่หม่องเก่าคือเก่าครับ อุ้ย มีหม่องใส่ครับ มีแต่คนใส่เบิดแล้วพี่น้อง น้ำหลาย คนก็ใส่เบ็ดหลายครับ กลับมานาเจ้าของคือเก่าแล้วครับ สิใส่ไม้นี่แหละครับ ใส่ขึ้นไปทางปูนแล้วก็ลงไปนี่แหละครับ ใส่เหี่ยไส้เดือนครับพี่น้อง ไส้เดือนใหญ่ครับ ตัวบักใหญ่หนึ่ง ใส่แล้วก็ตัดเอาครับ ถ่ายให้เบิ่งก่อนพี่น้อง บ่รู้ว่าไส้เดือนใหญ่มันตัวใหญ่ส่ำใด นี่ ตัวหนึ่งก็สิใส่ได้ประมาณสามสี่ห้าหลังพุ้นล่ะพี่น้อง ตัดเป็นน้อยๆ ครับ ตัดเอา ตัดเอาพี่น้อง ปลาก็สิพอมีอยู่แล้วครับ พอได้ลุ้นอยู่พี่น้อง ปลาดุกมีตัวใหญ่ครับแถวนี้ เดี๋ยวเราไปลุ้น ไปใส่แล้วก็มาลุ้นกันตอนยามเนาะพี่น้องเนาะ ก็สิพอได้กินอยู่แล้ววะครับ โอเคครับผม เดี๋ยวขออนุญาตใส่เบ็ดก่อน ค่ำแล้วพี่น้อง หาแต่หม่องใส่บ่ได้ใส่จักเทื่อ โอเคครับ เดี๋ยวเรามาลุ้นกันตอนยาม หามายามเบ็ดแล้วครับพี่น้อง ได้เวลาแล้ว ทำไม เอาปลาคอไหมเนี่ย พุ้นเหรอ เบ็ดพี่ใหญ่ไหมครับ คือปลาคอครับพี่น้อง นี่ ความงามนี่แหละครับ อุ้ย แจ๋วพี่น้อง กินเลือกซะด้วย กัดเบ็ดครับ แข้วกัดเลยพี่น้อง บ่ต้องเอาหยังมากมาย นี่ แจ๋วพี่น้อง ไป เบ็ดผมอยู่ไกลพุ้นครับ ย่างมาเบิ่งเบ็ดเพิ่นแล้วก็ถ่ายไปแล้วก็สิไปย่างเบ็ดเจ้าของ เนี่ย อีกตัวหนึ่งอ่ะพี่น้อง ตายแล้ววะเนี่ย ใช่ บ่ บ่ทันไกล ตายไป บ่ มันดิ้นอยู่ฮะ โอ้โห เต็มปากเลย สองตัวแล้วพี่น้อง โอ้ กินเลือก ตัวน้อยๆ จะกัดเบิดตัวจังสิ สองตัวแล้วพี่น้อง ตาย บ่รอด อีกวะ พอถือ น้ำลวดคลองลวดหนองพี่น้อง พอได้กินอยู่ครับ เนี่ยบ่เบิด ยังไงก็ปลา ไป เดี๋ยวไปลุ้นเบ็ดเจ้าของพี่น้องบัดนี้ พู้นแหละครับ จักหน่อยพี่น้อง ไป พาไปลุ้นเบ็ดเจ้าของพี่น้อง เมื่อกี้ยามเบ็ดพี่อ้ายนะครับเนาะ สองตัวเมื่อกี้ โอ้ย เนี่ยบ่เบิดดอกพี่น้อง เอ้า ปลาค่อน้อยถืกตัวเนี่ยพี่น้อง เห็นบ่ครับ เอ้า โอ้ย ปลาค่อ ปลาค่อกินปลาค่อครับพี่น้อง เห็นบ่ครับ ปลาค่อน้อย ปลาค่อใหญ่กินปลาค่อน้อยครับพี่น้อง โอ้ แจ๋วพี่น้อง แจ๋ว เอ้า อุ๊บ นี่ โอ้ย ก็บ่ใหญ่ปานใดดอกพี่น้อง ใส่งามๆเลยครับพี่น้อง ปลาค่อมันมากินก่อนครับ เห็นบ่ครับ ปลาค่อน้อยๆนี่ กินเบ็ดปุ๊บ ดิ้น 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 ปลาค่อใหญ่ก็มากินอีก โอเคพี่น้อง โอ้ แจ๋วพี่น้อง แจ๋ว ขออนุญาตเก็บเด้อพี่น้องเด้อ โอ้ ดะพี่น้อง ใส่งามๆเลยครับ ใส่ตลาดครับพี่น้อง โอเค เก็บก่อนพี่น้อง นี่หลังนี่ถืกอีกแล้วพี่น้อง ปลาค่อครับผม เห็นปะครับ ค่อน้อย หลุดซะละ นี่ ค่อน้อยครับผม นี่ไง สองแต้มแล้วพี่น้อง ใส่พอปนนี่แหละพี่น้อง โอเคครับผม ขออนุญาตเก็บเด้อพี่น้องเด้อ งามๆเลยครับ อันนี้สิปลาค่อน้อยพี่น้อง อึ๊บ ปลาน้อยใส่ปน นี่ โอ้ ปลาอ่าวนี่ตัวน้อยพี่น้อง มันก็ โอ้ กินเลิกซะด้วย น้องพี่น้อง ก็น้อยๆครับ แต่ว่าก็ยังดีครับพี่น้อง ที่มันถืกเนาะพี่น้องเนาะ โอเคครับผม อุ้ย ตัวน้อยแฮงพี่น้อง กินเลิกพร้อม ขออนุญาตเก็บเด้อพี่น้องเด้อ พี่น้องเบิ่งหลังข้างหน้าครับผม เห็นกอเขาไว้พี่น้อง แล้วครับ เห็นไหมครับ ไว้พี่น้อง อุ้ย ปลาหยังเนาะพี่น้อง อ่ะ มาลุ้นกันครับ เอ้า ปลาหยังวะ ขอหน่อยวะ โอ้ ปลาค่อครับพี่น้อง โอ้ ตัวใหญ่อยู่พี่น้อง ตรงอยู่ครับ นี่ อุ้ย กินเขียดแล้ววะเนี่ยพี่น้อง เต็มท้องเลย โอ้ กินปลาเข็งครับพี่น้องครับ หางปลาเข็งอยู่ในปากมันพุ่น โอ้ ยังสิปล่อยไว้ตายเลยพี่น้อง ต้องเอาปลาเข็งออกครับผม โอเคครับผม เห็นบ่ครับ อื่นแล้ว เห็นบ่ ใส่งามๆเลยพี่น้อง โอเคครับ ขออนุญาตเก็บเลยพี่น้องเด้อ โอเคครับพี่น้อง ยามเสร็จเรียบร้อยแล้วครับพี่น้อง โอ้ย เบ็ดเกือบ 100 หลังครับพี่น้อง เบ็ด 90 กว่าครับ 94 หลังครับพี่น้อง โอ้ย นี่ครับ แนวได้ หมายมันอาจจะบ่สวยนะพี่น้องเนาะ หมาย ก็คือว่ามัน ขี่หาเลาะหาจนได้มาใส่หม่องเก่าเจ้าของพี่น้อง มาใส่นาเจ้าของ มาใส่นาพี่อ้ายใหม่เนาะครับเนาะ หมายก็อาจจะบ่สวยปานใดพี่น้อง นี่ ครับ กินปลาเข็งครับพี่น้อง ท้องไข่ยังเหลืองอยู่ครับ งามอยู่พี่น้อง ผมงามเลยครับ สองตัว ก็ตัวน้อยๆ เนาะครับเนาะ ตัวน้อยๆ โอเคครับผม เดี๋ยวมื้ออื่นเฮามาลุ้นกันใหม่เนาะพี่น้องเนาะ มื้ออื่นว่า มื้ออื่นมันสิได้จักโตพี่น้อง ปลาดุกก็บ่เห็นจักโตเลยพี่น้องมื้อนี้ โอเคครับผม เดี๋ยวเฮามาลุ้นกันมื้ออื่นนำกันเนาะพี่น้องเนาะ โอเคครับ เดี๋ยวขออนุญาตกลับไปนอนก่อนพี่น้อง 3-4 ทุ่มแล้วพี่น้อง ไปอาบน้ำนอนก่อนครับ เดี๋ยวมื้ออื่นเช้ามาพ้อกันเนาะแม่เนาะ พี่น้องเนาะ โอเคครับ นี่ของพี่อ้ายหมายครับพี่น้อง มึงปลาค่อครับ พุ้นนะครับ ตัวบักใหญ่เลยครับ พุ้น 4-5 ขีดพุ้นนะพี่น้อง ครึ่งโลพุ้นแล้วอะ ปลาดุกครับ อู้ย ปลาดุกมาเบิ่งนะ ให้พี่น้องเบิ่งนะ ตัวบักใหญ่เลยครับ อู้ย น้ำปื้อๆ เลย พุ้นอะพี่น้อง ว้าย ทางนี้มันอาจจะสะท้อนแสง นี่เบิ่งทางนี้พี่น้อง พุ้นอะครับ พุ้นอะ น้ำปื้อเลย เต็มมืออาญะพี่น้อง มันได้หลายอยู่ครับพี่น้อง หมายบ่สวยดอกพี่น้อง แต่ว่าปลาก็ ปลาพอมีอยู่พี่น้อง ก็ถ่าลุ้นมื้อเช้าเนาะพี่น้องเนาะ ถ่าลุ้นมื้อเช้านำกันครับ เดี๋ยวก็สิกลับบ้านไปนอนแล้วพี่น้อง ต่างคนต่างเฮ็ดงานครับ วันนี้ก็เมื่อยคือกัน ผมก็ได้แค่สองตัวนั่นแหละพี่น้อง โอเคครับ เดี๋ยวมาพ้อกันมื้อเช้านะครับเนาะ โอเคครับ สวัสดีครับผม สวัสดีตอนเช้าๆ ครับ พามาลุ้นเบ็ดแล้วพี่น้อง มีอะไรกินไหม ไปดูกันครับผม บ่ถืก มีปลาค่อใหญ่บ่เนาะพี่น้อง ลุ้นร่วมกันครับ ใส่เบ็ดวันพระพี่น้องเอ้ย ลืมคิดพ้อว่าวันพระ ผมได้ยินแต่ว่าเฮ็ดวัดเข้า อ้าว หนักหมูกแล้ว เนี่ยหยัง นี่คือเดือน ดุกบ่วะ อยู่บ่ ทำนั่นแหละ คือเป็นมิดๆ บ่อยู่ ว้าว โอ้ย ปลาค่อ ตายบักของจ่อง ตายคาเบ็ดเลยเนาะ เดี๋ยวค่อยมาเอาครับพี่น้อง สูงกว่านี้มันคือตายเอา กินเลิกเนี่ย กินลึก มันกินลึก ปลาไหลน้อยเนาะ มันดึงเยอะ ปลาไหลเนี่ยมันดึงเข้าไปนะฮะ เนี่ยนก เนี่ย ดึงดีเถอะ หนึ่งตัว ปลาค่อ ปลาค่อ อ้าว ปลาค่อครับพี่น้อง โอ้ย ตัวงามเลยครับ ลองหลุดดิ เกาะน้อยเดียวนึงจบ ขำคอเลย เฮ้ย สวยงามครับ ใส่กำลังงามเลยครับพี่น้อง นี่ แจ๋วพี่น้อง ใส่ปน ใส่ปนครับพี่น้อง โอ้น ใส่งามงามอีกแล้ว ปลากินเขียดอีหลีตัวเนาะ โอ้ย แน่น ดึงมาขึ้นเลย อึ๊บ โอ้ย พี่น้อง โอ้ เอ้า เบ็ด ของเบ็ดทั้งพี่ละ โอ้ ใส่งามๆ นะครับพี่น้อง พุ้นอะ ใส่นี่แหละที่ต้องการ เดี๋ยวเปลี่ยนนิดหน่อยนี่ เบิ่งมันบิด บิดจนสิจำนั่นเว้ย สวยงาม เต็ม ไอ้แม่นหลังนี่ ที่เงียบ น้ อันนี้เงียบ เงียบอยู่ นี่ก็เงียบ โอ้ เขียด มันลอยสูง มันคือไปอยู่พุ่น โอเคครับพี่น้อง ยามเสร็จเรียบร้อยแล้วครับพี่น้อง โอ้ย เบ็ดเกือบ 100 หลังครับพี่น้อง เบ็ด 90 กว่าครับ 94 หลังครับพี่น้อง โอ้ย นี่ครับ แนวได้ หมายมันอาจจะบ่สวยนะพี่น้องเนาะ หมาย ก็คือว่ามันขี่หาเลาะหาจนได้มาใส่หม่องเก่าเจ้าของพี่น้อง มาใส่นาเจ้าของ มาใส่นาพี่อ้ายใหม่เนาะครับเนาะ หมายก็อาจจะบ่สวยปานใดพี่น้อง นี่ครับ กินปลาเข็งครับพี่น้อง ท้องไข่ยังเหลืองอยู่ครับ งามอยู่พี่น้อง ผมงามเลยครับ สองตัว แล้วก็ตัวน้อยๆ เนาะครับเนาะ ตัวน้อยๆ โอเคครับผม เดี๋ยวมื้ออื่นเฮามาลุ้นกันใหม่เนาะพี่น้องเนาะ มื้ออื่นว่า มื้ออื่นมันสิได้จักโตพี่น้อง ปลาดุกก็บ่เห็นจักโตเลยพี่น้องมื้อนี้ โอเคครับผม เดี๋ยวเฮามาลุ้นกันมื้ออื่นนำกันเนาะพี่น้องเนาะ โอเคครับ เดี๋ยวขออนุญาตกลับไปนอนก่อนพี่น้อง 3-4 ทุ่มแล้วพี่น้อง ไปอาบน้ำนอนก่อนครับ เดี๋ยวมื้ออื่นเช้ามาพ้อกันเนาะแม่เนาะ พี่น้องเนาะ โอเคครับ หลังถัดกันมาครับพี่น้อง ของหญ้า โอ้ ตายซ้ำพี่น้อง เสียดายแท้ครับ อึ๊บ โอ้ ใส่กำลังงามเลยครับ เบิ่งพี่น้อง กินเลิกโพด โอเคพี่น้อง แต้ม 3 แต้ม 4 มาแล้ว เก็บกันพี่น้อง พี่น้อง มึงปลาไหลครับ เห็นบ่พี่น้อง ปลาไหล อุ้ย บ่มีเหี่ย มีเหี่ยติดเบ็ดอยู่หน่อยเดียวครับ ได้กินให้บ่ บ่กินครับ บ่มีเหี่ยเนาะพี่น้อง บ่ดีเนาะนี่เนาะ เหี่ยก็บ่มี ได้เหี่ยมาแล้วพี่น้อง มันจะกินปะ บ่กินแล้วพี่น้อง คือถอยหนี ทำไมมันถอยหนี มันคือถอยหนีแหละพี่น้อง ปกติมันจะขับกลับเลยดิ เนี่ย ถอยหนีอีกละ โอ้ บ่กิน แปลก แปลกมาก เบ็ดปักเอาเลยพี่น้อง บ่อยู่ โอ้ พี่น้อง ยามจน นี่ครับ ยามจนสิเบ็ดเบิด สิครบเบ็ดละ ถ้าเบิ่งคู่นี่พี่น้อง เบ็ดคู่นี่ครับ ฝั่งนี้ ฝั่งนี้ถืกปลาดุกครับพี่น้อง ปลาดุกครับ โอ้ย แต่ว่าตายแล้วล่ะพี่น้อง จะโดนแล้วมั้งนี่ นั่นครับ ตายละ ปลาดุกก็ได้ อู้ เงี่ยงแหลมนี่ ปลาดุกตายครับพี่น้อง เบิ่งฝั่งนี้ครับ ฝั่งนี้เบ็ดจมครับพี่น้อง ถืกปลาค่อครับพี่น้อง เห็นบ่ครับ หลายๆ นั่น เห็นบ่ครับ เก็บก่อน นี่ ปึ๊บ โอ้ ยินบ่หลุดครับ แพ็คคู่เลยพี่น้อง ถืกคู่กันเลย ปลาดุกกับปลาค่อ โอเคครับผม โอ้ย แจ๋วพี่น้อง ขออนุญาตเก็บก่อนพี่น้อง ไซส์งามๆ เลยครับ ไซส์ตลาด กำลังขายดีครับรุ่นนี้ ปลาค่อรุ่นนี้ โอเคครับผม ขออนุญาตเก็บด้วยพี่น้องเด้อ บ่ค่อยหมานเลยครับมื้อนี้ ก็ถืกแน่ครับ แต่ว่าถืกบ่หลายครับ พอได้กินอยู่พี่น้อง เดี๋ยวเก็บก่อนพี่น้อง รอบเบื้องหลังนี่ครับ ตอนแรกใส่เบ็ดกบไว้ มันบ่กินก็เลยใส่เบ็ดปลาครับพี่น้อง โอ้ย เบิ่งครับ ถืกปลาค่อ ตายจ่อยพี่น้อง ตัวบักงามเลยครับ อู้ เสียดายเลยครับ ครับ ใจซ้อนปลา ใจซ้อนอีหลี ตายซ้ำพี่น้อง โอ้ย กดนะ งามหน่อยแหม ใส่นี่แหม โอ้ เสียดายอีหลี ตายเสีย มันของใหม่ กินลงคอ เสียดายเด้ เต็มมือดีพี่น้อง เบื้องหลังนั่นเนี่ยนะเพื่อน นั่นน่ะ นี่ปะ โอเคครับผม ขออนุญาตเก็บก่อนพี่น้อง โอเคครับพี่น้อง เรียบร้อย ยามเห็ดเรียบร้อยแล้วครับ มึงไหมได้บ่วุ้นเนี่ย ท่านที่เห็นน่ะ สองตัวเตะ มันเป็นวันพาละวะพี่น้อง โอ้ ใส่งามๆ อยู่ครับ เดี๋ยวพี่น้อง ผมก็ได้สองตัวคือกัน สองสามตัวอยู่ แต่มันตายครับ หลายตัวเติบอยู่ดอกพี่น้อง ก็ได้ปนอยู่แล้ววะ นี่ครับ หนึ่ง สอง สามตัว มื้อนั้นเป็นปลาน้อยปลาตายครับพี่น้อง สามแต้ม สี่แต้มครับ โอ้ พอได้กินอยู่พี่น้อง แกงพอดี โอเคครับผม สำหรับคลิปนี้ก็ขอบคุณหลายๆ นะครับเนาะ สำหรับการติดตามรับชมครับ ตรงแฟมิลี่ครับผม กดไลค์ กดแชร์ กดติดตามนำเด้อพี่น้องเด้อ เป็นกำลังใจให้มันตรงแฟมิลี่ครับ เดี๋ยวคลิปหน้าสิมีหยังสิไปใส่หม่องใดก็เดี๋ยวสิถ่ายเบิ่งคือเก่าครับ โอเคครับผม สำหรับคลิปนี้ สวัสดีพี่น้องสุขุสุขคนครับ